ప్రైజ్ ద లార్డ్, హల్లెలూయా. దేవుని నామంలో మీ అందరికీ వందనాలు. బాగున్నారా? దావీదు రాసిన కీర్తన 56వ అధ్యాయం 8వ వచనం. Psalms 56 verse 8. You keep track of all my sorrows. You have collected all my tears in your bottle. You have recorded each one in your book. నా సంచారములను నీవు లెక్కించి ఉన్నావు. నా కన్నీళ్లు నీ బుడ్డిలో నుంచబడి ఉన్నవి. అవి నీ కవిలలో కనబడును గదా. చూసారండి, దావీదుని మనం చూసినట్లయితే గొప్ప రాజు, మహారాజు, దేవుని హృదయానుసారుడు. కానీ దావీదు రాజు అవ్వడానికన్నా ముందు ఎన్నో కష్టాలు ఎదుర్కొన్నాడంట, ఎన్నో ఇబ్బందులు, ఎంతో బాధపడ్డాడంట, ఎన్నో ప్రాబ్లమ్స్. తన సొంత తండ్రి దావీదు అన్నలను ఒకలా చూస్తుండే, తనను ఒకలాగా చూస్తుండే. అవునా, పార్షాలిటీ చూపిస్తుండే, ఎంతో బాధపడి ఉండొచ్చు. ఇదే కాదు, ఇంక ఎన్నో ఎదుర్కొన్నాడంట. ఆఫ్టర్ కింగ్ అయ్యాక కూడా తన సొంత సైన్యమే దావీదుని చంపడానికి చూశారు. ఎన్నో ఎదుర్కొన్నాడు, ఎన్నో బాధపడ్డారు. కానీ ఎప్పుడు దావీదు నిరాశ చెందలేడు. ఎందుకంటే దావీదుకి తెలుసు, తను కార్చిన ప్రతి ఒక్క కన్నీటి బొట్టుకి దేవుడు సమాధానం ఇవ్వబోతున్నాడు, దేవుడు విజయాన్ని ఇవ్వబోతున్నాడని. అందుకే కాన్ఫిడెన్స్గా చెప్తున్నాడు. ఏమని? నా కన్నీళ్ళను నువ్వు బుడ్డిలో దాచిపెట్టి ఉన్నావు కదా. బికాస్ ఆయన ప్రతి ఒక్క కన్నీటి బొట్టుకి ఆయన సమాధానాన్ని కోరుకుంటున్నాడు. ఆయన దేవుడు ఇవ్వబోతున్నాడు అన్న నమ్మకంతో ఉన్నాడు. ఈరోజు అదే దేవుడు నీకు, నాకు, మనందరికీ ఇదే వాగ్దానం చేస్తున్నాడు. ఏంటంటే, నువ్వు కార్చిన ప్రతి ఒక్క కన్నీటి బొట్టు, నువ్వు దేని గురించి కార్చినవో నాకు తెలియదు. అవునా, ఇన్ని ఇయర్స్ వెయిట్ చేస్తున్నాను నా లైఫ్లో, కానీ ఇది నా జీవితంలో జరగట్లేదు. ఇయర్స్ ఎదురు చూసాను, ఎన్ని ఇయర్స్ ప్రార్థించాను ఇది నా జీవితంలో జరగాలని, కానీ అవ్వడం లేదు. ఇంకెన్ని ఇయర్స్ వెయిట్ చేయాలి, ఏం జరుగుతుంది నా జీవితంలో, ఇంకా నాదంతా ఏడిపోయినా నన్ను అనుకుంటున్నావేమో. కానీ నువ్వు కార్చిన ప్రతి ఒక్క కన్నీటి బొట్టుని ఆయన చూశాడు. ఆయన తన బుడ్డిలో దాచిపెట్టి ఉన్నాడంట. ప్రతి ఒక్క సారోకి ఆయన ఆన్సర్ ఇవ్వబోతున్నాడు. ప్రతి ఒక్క కన్నీటి బొట్టుకి ఆయన విజయాన్ని ఇవ్వబోతున్నారు. నమ్మండి, విశ్వసించండి. దేని గురించి అయితే బాధపడుతున్నారో, దేని గురించి అయితే ఎదురు చూసారో, దేవుడు మీకు ఇవ్వబోతున్నాడు. ఎన్ని డేస్ వెయిట్ చేస్తారో అవన్నీ పొందుకోవడానికి సిద్ధంగా ఉండండి. ఆమేన్. గాడ్ బ్లెస్ యు ఆల్.